সীমা! কিতা কররা ইতা? এরে, কেউরে না জানিয়া লুকাইয়া আইলাম দেশো, ভালা অইছে না নি কও চাই? লুকাইয়া আইছইন ভালা কথা, কিন্তু আপনে কিতা করতা চাইরা? ই কিতা কও সীমা? তুমি আমারে পর ভাবো কেনে? এরে হুনো, আমার তো তেমন একটা বয়স অইছে না। তুমার বয়সে আর আমার বয়সে তেমন একটা তফাত নাই, সামান্য একটা বেশ কম। ইতা কিতা মাতরা চাচা আপনে, হি? আপনে মনে অয় আমার জন্ম দেখছইন, আর আপনার আমার বয়সে কুনু তফাত নাই। আপনার মাথা ঠিক আছে নি? না বিদেশ গিয়া মাথা উতা গেছে গিয়া? ভালা ডাক্তার দেখাউক্কা। আরে, ও দেখো চাইন সীমা, তুমারে আমি কিলা বুঝাইতাম? আমরা বিদেশ থাকি, বুঝছো নি? বিদেশে বয়সর কুনু বেশকম নাই, তারতম্য নাই, কুনু ব্যবধান নাই, সবাই সবার ফ্রেন্ড। তুমি আমারে ওভাবে ধরিয়া নেও না কেনে সীমা? কিতা? আপনে আমি ফ্রেন্ড? চাচাজি, আপনে আমি ফ্রেন্ড অইমু কিলা, হি? না সম্পর্কে যায়, না বয়সে যায়, না সাইজে যায়, কিতা মাতরা আপনে ইতা? আহা, সীমা, তুমি বুঝো না কেনে? বয়সটা কুনু ম্যাটার নায়, বুঝছো? সম্পর্কটা কুনু ম্যাটার নায়। সীমা, আমি না নি লন্ডন তনে তুমার লাগি খুব দামি ব্র্যান্ডর একটা সেন্ট আনছি। সেন্ট সবর লাগি আনছইন, সীমার লাগি একলা আনছইন না। তুই সবটার মাত, সবটার মাত, মার বুঝু। চাচাজি, হুনুক্কা, আপনে সেন্ট আনছইন, আপনে দিবানে, কুনু সমস্যা নাই। আপনে বাড়িত যাউক্কা, গিয়া রেস্ট করউক্কা। তেমনও আপনার মাথা একটু ঠান্ডা অইবো আর আপনে সবটা বুঝবা। আইছইন তো বিদেশ থাকি হঠাৎ করি বাংলাদেশো, বাংলাদেশর ওয়েদারে আর বিদেশর ওয়েদারে বুঝরা না যে ঠান্ডা গরম মিক্স করিলাইরা হকলতা। আমার মাথা ঠিক আছে, বুঝছো নি? আমার কথা অইলো, তুমার লাগি যে সেন্টটা আমি আনছি, আমি ইটা চাইলাম স্পেশাল ভাবে তুমারে দিতাম। মনে করো তুমি আমার বাসাত গেলায়, কুন সময় যাইবায় কও চাইন, আমি তুমারে অউ ভাবে দিতাম চাইরাম আর কি, যে তুমি যেলা খুশি অও আর আমি অলা খুশি অই। কুন সময় যাইবায় সীমা? চাচাজি, কিতা কইরা ইতা, হি? আপনার বাড়িত যাইতাম, আপনে স্পেশাল করি সেন্ট দিতা আমারে। আমি আপনারে কিতা দি খুশ করতাম, হি? কিতা কইরা ইতা? সীমা, আসলে আমি তুমারে কিলা যে বুঝাইতাম সীমা, মনো করো এই তুমার লগে আমার সম্পর্কটা কুনুভাবে, মানে যে কুনুভাবে উলটপালট অইয়া মনো করো আমি যদি তুমারে খালি একটা বার লন্ডন লইয়া যাইতাম পারি, তে তুমি আমারে চিনবায় আমি আসলে কি জিনিস। অখন তুমি বুঝরায় না সীমা। চাচা, আপনারে তো আমি মুখ ভরি চাচা ডাকি, সীমা, কিন্তু সীমা, সীমা, তুমি চাচা ডাকিও না। চাচা ডাকিও না, দুঃখ লাগে। আপনার লগে মাতার রুচি বোধটা পর্যন্ত আমার মরি গেছে। ছি, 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 ছি। সীমা, সীমা, দুঃখ লাগে, তুমি আমারে ভুল বুঝলা সীমা, তুমি আমারে চিনলায় না। ঠিক আছে, একটা বার তুমারে যে কুনুভাবে খালি আমি লন্ডন লইয়া যাই, তো তুমি আমারে চিনবায়, হ্যাঁ? সীমা। চাচা, হ্যাঁ? আপনারে কুনুভাবেও লাগে না লন্ডনি আপনে। এই, তুই সবটাত বেশি মাতস, সবটাত বেশি মাতস। অখন ইতা করলে কিন্তু আমার লগে রাখতাম না, কইয়া দিলাম। চুপ থাকবে। চউখে কিছু দেখবে না, মুখে কিছু মাতবে না। হ্যাঁ? ও শুভ, ই ফুড়িটা কে রে? ই তো আমরার মতি চাচার ফুড়ি, বুঝলা? মতি চাচার ফুড়ি? জি অয়, কেনে? কত সুন্দর ফুড়ি। আহ, দেখি আমার জানটা ঠান্ডা অই। Oh, my friend Tarek, আসসালামু আলাইকুম। How are you? ওয়ালাইকুম সালাম। ওরে বাবা, গলাটা, গলাটা, গলা মিলাই রে বাবা। তুমি আমার বন্ধুর লাখান জানি রে বাবা, হ্যাঁ? আসলে তো কিতা, ভালা আছো নি? জি, আলহামদুলিল্লাহ। ঠিক আছে? আপনার শরীর ভালা আছে তো? ভালা আছি, হ্যাঁ? কিতা করাইতে হওয়া? জি না, কুনতা না। আর ইবায় কিতার লাগি বার অইছে? ও তো দেখা বার অইলাম, বুঝছো, সকলে দেখা করলাম, যার লগে দেখা অয় একটু হাই হ্যালো করলাম আর কি। লন্ডনো তারা সব ভালা আছে? সব ভালা আছইন, তুমি তো ভালা আছো তো? জি অয়। না, আচ্ছা। থাকবা কতদিন? দেখি, ভাগ্যর উপরে নির্ভর করে, আল্লায় কতদিন রাখইন। জি, আচ্ছা। আচ্ছা তারেক, তুমি তো আমার ফ্রেন্ডর লাখান, না নি, হ্যাঁ? এখন আমি যদি তুমারে যে কুনুভাবে লন্ডন লইয়া যাই, তাইলে বিষয়টা তুমার কাছে কিলা লাগবো, কও চাই? চাচাজি, তে কিতা মাতরা আপনে? আপনে আমার চাচা, আমি আপনার ভাতিজা, আমি আপনার ফ্রেন্ড কিলা অইমু? ইতা কিতা মাতরা? আর লন্ডন, আমি আসলে আমার মাথায় মানে কুলার না। আর কেনে বা আমারে আপনে লন্ঠন নিতা? না বা তারেক, তোমার ও কথাটা আমার পছন্দ অইলো না। এরে হুনো, আমি কিন্তু সবসময় তোমারে আমার ফ্রেন্ডর লাখান মনে করি। আচ্ছা, আমারে একটা কথা বুঝাও চাই, তোমার এবং আমার বয়সর মাঝে তেমন একটা তফাত আছে নি, কও চাইন? কিতা তফাত? সামান্য একটু বেশ কম অইতে পারে। এর লাগি আমি তোমার তানে সবসময় এই ভাই ভাতিজা ইতা ইতা ছাড়া, বুঝছো নি, সবসময় ফ্রেন্ড অইতাম চাই, ফ্রেন্ডর মতো চলতাম চাই। এর লাগি তোমারে আমি প্রস্তাবটা দিছি, তোমার গেছে কিলা লাগলো, কও চাইন? চাচাজি, আসলে আমি আপনার কুনু মাত বুঝরাম না। আচ্ছা, একটা কথা কইন না আমারে, আপনে কইরা আজকে সকালেউ দেশো আইছইন, আপনে কিতা মানে ঠিক আছইন নি? বা ওই যে মানে শারীরিক বা মানসিকভাবে আপনে মানে ঠিক আছইন তো? না বা তারেক, তোমার ও কথায় কিন্তু আমি খুব মাইন্ড করি। তুমি ও যুগর ছেলে, হে, তোমারে আমি বুঝাইতে অইবো নি যে এখনকুর যুগানা অইলো, বুঝছো নি, ফ্রেন্ডর লাখান চলা, একজন একজন খুব আপন করিয়া নেওয়াটা, বুঝছো নি? তুমি তারেক ভাই। এই, কিতা খালি তারেক ভাই ইশারা দেস, হ্যাঁ? মিজাজ উজাজ, আচ্ছা, চাচাজি। রাখো, রাখো, রাখো। এই বেয়াদবে তোমারে ইশারা দিছে নি? এই, এমন জোরে চড় মারমু, বুঝছো নি? এ চড়ে কিন্তু ঘরো যাইবে গি। চুপ তোকে। কইছি কিছু মাততে না, খালি চোখ দিয়া দেখিয়া যাইতে। কও ভাতিজা। কইরাম চাচাজি, যেহেতু দেশো আইছইন আপনে, হ্যাঁ। আমি একটা ডাক্তারর অ্যাপয়েন্টমেন্ট লই। আপনে কি, মানে, আপনার প্রবলেমগুলা খুলিয়া কইবা, ডেফিনেটলি একটা সলিউশন আইবো, বুঝছইন নি? আসলে রে বা তারেক, তোমারে আমি বুঝাইতাম পারলাম না। তোমারে আমি ফ্রেন্ডর লাখান মনে করি। আমি দেখো তোমারে মায়া করিয়া, বুঝছো নি, তোমার লাগি যে দামি দামি গিফট লইয়া আইছি, বুঝছো নি? তুমি এক কাম করো, তুমি আজকে রাত্রে আমার বাসাত যাইবায়, তুমি গিফট অগুন আনবায়, আর সারা রাইত বইয়া আমরা, বুঝছো নি, মজার মজার গান শুনমু, মজা করমু, আড্ডা মারমু, ঠিক আছে? যাইবে তো? মানে আমি যাইতাম আপনার বাসা? বাসাত। মানে আস্তা রাইত আমরা আড্ডা মারতাম, আড্ডা মারমু, মজা করমু। মানে আপনে আমার চাচা, আমি আপনার ভাতিজা, হ্যাঁ। আমরা সারা রাইত মজা করতাম। আহা, খালি চাচা ভাতিজা কও কেনে রে বা, ফ্রেন্ডর লাখান থাকবায়, বিদেশি স্টাইল। এবং তোমার লাগি যে গিফটগুলা আনছি, দেখবায় তুমি অবশ্যই দেখিয়া খুশি অইবায়। জি আচ্ছা। হ্যাঁ, জি আচ্ছা। ঠিক আছে। জি, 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 আমি যাই। যাইবে তো, হয়, যাইবে তো, হয়। জি, তখন যাই। হয়, যাও, যাও, ঠিক আছে। আসসালামু আলাইকুম। হ্যাঁ। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। কত ভালা ফুয়া। চাচা। হ্যাঁ, হ্যাঁ। সকাল থাকি বার অইছইন গাঁওত। হ্যাঁ। আটরা খালি বেড়ায় একটা একটা লাগাইরা। কিতা বেড়ায়? বুঝরা নি কিতা করা? ফোন একটা দেই আমি। কারে ফোন দিতে? না, ফোন একটা দেওয়াউ লাগবো আমার, বুঝছি আমি। খবরদার কইয়া দিলাম। ইতা মাত মাতিস না, তোরে কইছি তুই দেখিয়া যাইতে, কিন্তু মুখ দি মাততে না। কিচ্ছু দেখছত নি? কিচ্ছু দেখছি না। কিচ্ছু হুনছত নি? কুনতা হুনছি? ফোন দিবে নি? কিওর ফোন? অইলো, আয়। আমার তো আসলে মাথায় কাম করে না। চাচাজি, ইতা কিতা মাতরা? আসলে মাথা কিতা আমার নষ্ট অইলো না তার মাথা? আন্দরি সাব, গরিবর বাড়িত আখতা আপনে না কইয়া আইছইন। কিলা কিলা আছে? বইন, বইন। ও ঘরো আপনে থাকইন নি মতি চাচা, হ্যাঁ? আসলে ই বাড়ি আপনারে খাপ খাইছে না। ও কিতা কইন লন্ডনী সাব, যেখান আছে, ওখানো আল্লার কাছে শুকরিয়া আদায় করি। না, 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 চাচা, হুনুক্কা। আমি যখন ইবার দেশো আইছি, ই বাড়ি আপনারে রাখতে দিতাম নায়। সুন্দর করি আমি আপনারে একটা দুতলা বাড়ি বানাইয়া দিয়া। হ, লন্ডনী সাব, দুইতলা বাড়ি দিয়া কিতা করতাম, কউক্কা চাইন? যেখানো আছি, ওখানো তো ভালা আছি। আমার এক ফুড়ি, আর এততা করিয়া কিতা করতাম, কউক্কা চাইন? এরে মতি চাচা, হুনুক্কা, আল্লায় আমারে টেকা পয়সা ধন সম্পত্তি কম দিছইন না, ইতা খাইতো কে কউক্কা চাইন? আর ওই যে মানষে টেকা পয়সা জমা করি রাখে, আরাম করে না, আমি এর পক্ষপাতী নায়। আমি আপনারে ঘর বানাইয়া দিমু, আপনে রাজা বাদশার লাখান থাকবা, কুনু চিন্তা, আপনার কুনু কষ্ট নাই, আপনে খালি ওলা আরামে ঘুমাইবা। জি না, লন্ডনী সাব, আপনে কইছইন, আমি পাইছি। কত সময় ধরি আইছইন, তো আমার ফুড়িরে কুন বালা চার কথা কইছি। ও বুশরা। জি আব্বা। অত সময় লাগে নি বেটি চা করি আনতে? একটু সকালে আইও। লইয়া আইছি আব্বা। খাইবো রে, খাইবো না, আপনে এত চিন্তা করইন কিতার লাগি? খাওয়ার লাগি আইছি নি? ও যে আইছো নি? চা দাও। আপনার চা। মন্ত্রী চাচা, আইজ কিন্তু আমি আপনার বাড়িত একটা সুপ্রস্তাব লইয়া আইছি। কিতা প্রস্তাব লইয়া আইছইন লন্ডনী সাব? কউক্কা চাইন। নিজর প্রস্তাব নিজে কিলা দিতাম শরম করের। নিজে না দিয়াও পারলাম না, আমার তো কেউ নাই মন্ত্রী চাচা, বুঝছইন নি? অখন বাধ্য অইয়া আমার নিজেও নিজে প্রস্তাব দিতে অইবো। আপনার তো একমাত্র মেয়ে বুশরা। জি। আপনে যদি সম্মতি দেইন, তে আমি চাইরাম আপনার মেয়েরে আমি বিবাহ করিয়া, হ্যাঁ, শরীয়তভাবে বিবাহ বন্ধনে আবদ্ধ অইতাম। আপনার মত কিতা? ও কিতা কইন লন্ডনী সাব? হ্যাঁ? আপনার মাথা ঠিক আছে নি? ইসলামে তো চাইরটা বিয়া করা জায়েজ আছে, ফরজ। আর আমারও তো বয়স আর কিতা অইছে, আপনারার সামনে তো বড় অইলাম। রাজি অইযিবা, চাচা। লন্ডনী সাব। হ্যাঁ, জি, চাচা। আমার ইনো মত আর অমতর কিতা আছে, কউক্কা চাইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমি জানি চাচা, আপনে আমরার ই মায়ার ভাতিজার কথা ফালাইতা পারতা নায়। চাচা, একটা অনুরোধ, আমার সময় বড় কম, বুঝছইন নি? যত তাড়াতাড়ি সম্ভব আপনে শুভ কাজটা সম্পন্ন করার চেষ্টা করবা। আর কুনু চিন্তা করবা না, ভাতিজা আছি, যখন যেটা লাগে আপনে আমারে ফোন দিবা। তে আমি অখন উঠলাম চাচা, হ্যাঁ? যাই গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বুশরা, বুশরা, ও বুশরা। জি আব্বা। ও বা, ঘুমাই। জি আব্বা। আব্বা, বও, অনো কিতা অইছে? তুমি কাঁপরায় কেনে? বও, কিতা অইছে? তুই রাজি নি? রাজি নি? আমি কিতা রাজি অইতাম? লন্ডনী সাবে তোরে বিয়া করতা। তুই রাজি নি গো মাই? ইম্পসিবল আব্বা। কিতা মাতো ইতা? আস্তা একটা বদমাইশ আর লুচ্চা। আব্বা, তুমি দেখছো না নি তুমার সামনে চা দেওয়ার সময় বেটায় কিতা করছে? আর তাছাড়া জানো না বেটার চরিত্র খারাপ? তুমার সামনে আব্বা আমি চা দিছি আমার, তুমি জানো আব্বা বেটার চরিত্র ভালা না, তারপর তো তুমি ইখান কিলান কও আমি রাজি নায়। না, লন্ডনী সাব তো খারাপ নায়, লন্ডনী সাব তো ভালা মানুষ, কিন্তু বুঝলাম না, আখতা তোরে বিয়ার প্রস্তাব দিল কিতা লাগি গো মাই? ভালা মানুষ? অউ নি ভালা মানুষর নমুনা। ছি! আব্বা, তুমারে আমি একটা কথা কইয়া দেই, বেটার লগে তুমি আর চলবায় না, আমরার বাড়ির আশেপাশেও জাগা দিবায় না, আর বিয়া করা তো বহু দূরের কথা। লন্ডনী সাবে কিতা কইছে জানোস নি? কইছে আমরারে দুতালা বিল্ডিং বানাইয়া দিলাইবো। এক কাম কর গো মাই, তুই তারে বিয়া করিলা, তোরে লন্ডন লইয়া যাইবো গি বেটি। উফ, আব্বা, তুমিও সামান্য কয়টা জিনিসর লাগি তুমি লোভো পড়ি গেলায় নি, হে? তো আমারে লন্ডন লইয়া যাইবো গি, বিল্ডিং বানাইয়া দিলাইবো, অতার লাগি নি, হে? তার লগে আমার যায় নি, বুড়া খাটাস বেটা। করিলা গো মাই, বেটার তো তেমন একটা বয়স নাই গো মাই, আর তোরে তো লইয়া লন্ডন যাইবো গি। আব্বা, আমি ই বুড়া বেটারে কুনুদিনও বিয়া করতাম না। একটা চরিত্রহীন মানুষ। অউ বেটারে আমি লোভো পড়িয়া বিয়া করিলিমু না নি? ইতা অসম্ভব। আর তুমিও আব্বা লোভো পড়ি গেলায়। ছি! ও, তা কিতা কইল লন্ডনী? বুঝি না, বুঝি। কিতা, কিতা? একটা মানুষর কুনু আক্কেল জ্ঞান যদি থাকে না নি, তো অত দেরি করে না। কুন সময় কইছি, আমি রাত্রেও কইছি, আমি বেশি সময় তুমার লাগি অপেক্ষা করতাম পারতাম না, তাড়াতাড়ি আইও। না, কার কথা কে হুনে? আমি আইমু জমিদারর নাতি, তুমি কিতা যে কইতাম, আজকে আও, আজকে আইলে তার একদিন আর নাইলে আমার একদিন। ই মানুষটার লগে আসলে সম্পর্ক করাটাই আমার ভুল। আইছে, 2 ঘন্টার উপরে অপেক্ষা করে এখন আইছে। মানুষর টাইম টেবুল কুনটার ঠিক থাকে না, কথা দিয়া কথা রাখতে পারে না। সম্পর্ক করার কি দরকার আছলো, যদি ঠিক মতো কথাই রাখতে পারলো না? কল দিলায়, জরুরি দরকার, দেখা করতাম। কইলাম, ও একটা ইমার্জেন্সি কাজো আছি, আমার লেট অইবো। না, এমন বায়না ধরলায় যে বাচ্চাইন্তে যে চকলেটর লাগি বায়না ধরে যে অখনউ লাগবো, অউ সেম তুমি যে এক্ষুনি আইতে অইবো। এখন আমি আইলাম, এখন বুবা, আমি কার লগে মাতরাম, কিতা অইছে কইবায়? যেটার লাগি তুমারে ডাকছিলাম, যেটা কওয়ার লাগি ডাকছিলাম, ই মুড, ই ইচ্ছা, সবটা মরি গেছে অউ বট গাছর নিচে প্রায় 2 ঘন্টা থাকি অপেক্ষা করতে করতে। এখন আমি তো আইতাম অইবো, আমি যে জাগাত আছলাম ইখান থাকি ইনো আইতে অইলেও তো 1.5 থাকি 2 ঘন্টা দরকার। আমি তো মনো করো উড়াল দিয়া আর ইনো আইতাম পারতাম নায়। পারলায় অনে। যখন পয়লা পয়লা প্রেমো পড়ছিলায়, পিছে পিছে গুড়গুড় গুড়গুড় পাগলর মতো ঘুরাত আছলায়, হউ সময় পাত্তা যুদি দিতাম না, ঠিকউ পারলায় অনে, কারণ হে সময় যেবলা যেটা কইতাম না নি, কইতে দেরি অইতো, তুমার আইতে অতখান সময় লাগতো না। আর এখন, এখন তো সম্পর্ক অইগেছে, এখন তো সবটা ঠিক আছে, সীমা তো আমার লাগি দেওয়ানা। এখন সীমার কথা হুনলেই কি আর না হুনলেই কি। অয়, আমার ভুল অইগেছে, আমার তো ভুল অইবো, কারণ আমি তো ফুয়া, আমি তো আর ফুড়ি নায়। কারণ ফুড়িন্তর কুনু সময় ভুল অয় না, কারণ প্রেমিকর সব সময় ভুল অয়, আর প্রেমিকা অকল থাকে ধোয়া তুলসী পাতা। আজকে ফার্স্ট টাইম তুমি আমার লাগি 2 ঘন্টা অপেক্ষা করছো, আর তেলে বেগুনে জ্বলিয়া উঠরায়। ইলাখান শ শ দিন, 1 ঘন্টা, 2 ঘন্টা, 3 ঘন্টা, 4 ঘন্টা আমি তারে অপেক্ষা করছি। একটা দিন তো আমি তুমার গেছে কৈফত চাইছি না যে কেনে দেরি অইলো, আর আমি তো একটা দিনও বিরক্ত অইছি না, তুমারে প্রশ্ন করছি না যে অতটা সময় আমারে অপেক্ষা করাইছো, তুমার কেনে দেরি অইলো, তুমি কেনে লেট করি আইলায়। আর এখন সব দোষ আমার, আমি সরি আছি, আমার ভুল অইছে, আমারে আল্লার ওয়াস্তে মাফ করি দেও। বুঝলাম না, তুমি অতটা ওভার রিয়াক্ট কররায় কিতার লাগি, হি? আমি কিতা তুমার উপরে একটু অভিমানও করতে পারতাম না? ঠিক আছে, আজকের পর থাকি আর কুনু কিচ্ছুর কৈফিয়ত চাইতাম না। শেষ। অউ মুখ এখান বিলাইর লাখান বানাই দিলা। আরে বাবা, আমি সরি কইছি না তুমারে? আমার লেট অইছে বিধায় তো আমি তুমার গেছে আইয়া নত অইগেছি যে আমার একটা প্রবলেমো পড়ি গেছি, আমার আইতে একটু লেট অইগেছে। এর বাদেও তো তুমি, ইটা একটা কথা আছে না নি যে হাই মারিয়া বউরাগো, মানে অলাখান অইগেছে। দুষ করলায় তুমি, এখন সম্পূর্ণ দুষ আমার উপরে। এর বাদে তো আমি মাথা পাতিয়া নিছি, ঠিক আছে, আমার দুষ, আমারে মাফ করি দেও। এখন কও, এখন প্লিজ কও, আর মানে স্টপ থাকিও না, আর মানে সাইলেন্ট থাকিও না, প্লিজ কও, কিতার লাগি কইছো, কিতার লাগি কইছো, মানে ইমার্জেন্সি আইবার লাগি? আমি তো আইছি, হ্যাঁ, একটু লেট অইছে আমার, আমি তো আইছি। এখন কইবা নি মহারানী? কিতার লাগি আবার ডাক দিতাম? তুমারে খুব বেশি মিস কররাম, তুমারে দেখতে ইচ্ছা করছিল, এর লাগি কইছিলাম দেখা করতাম, কিন্তু আমার ইচ্ছা, আমার সবটা তো মারিলিছো। আচ্ছা, যাই হোক, আমরার লন্ডনি চাচা যে দেশো আইছইন, তুমি কিতা জানো নি? আমার লগে তো তান দেখা অইছে, আর তাইন তো অলাখানউ, মানে কেমনেদি দেশো আইন আর কেমনেদি লন্ডন যাইন, বুঝাও যায় না। কেনে, কিতার লাগি ইখান আখতা ধরি জিকাইলে? না, কুনু সমস্যা নাই। তবে চাচা যে লন্ডন থাকি আইছইন না নি, তান কিচ্ছু আমি বুঝরাম না, কারণ কিতা মাতইন না মাতইন, তাইন নিজেও জানইন না। আমার কিতা মনো অয় জানো নি? আমার মনো অয় তানর মাথাত কুনু সমস্যা অইগেছে। কিতা কইরায় ইতা? লন্ডনি চাচার মাথাত সমস্যা আছে, কুন সময় কিতা মাতইন, কিতা করইন, মানে কুনতা বুঝা যায় না। তার মানে তুমার লগে দেখা অইছিল নি? বা তুমার লগে ইলাখান কুনু মাত কথা মাতিছইন নি? কিতা কও? তানর লগে আমার দেখা অইছিল, বুঝছো নি? দেখা অওয়ার পরে চাচার লগে মাত কথা, মানে চাচার মাত কথা না নি আমার কাছে ভাল লাগছে না। কথাগুন ভাতিজির লগে চাচায় মাততা, ই যে একটা মাত, ই মাতের থাকি অন্য লেভেল, মানে কিতা কইতাম, আমার কইতে শরম লাগে। তাইন আমারে কইন, আমরা বুঝি ফ্রেন্ড, তারপরে কইন যে, "গো মাই, তুমার লাগি না নি সীমা, আমি একটা বিদেশ থাকি পারফিউম আনছি, তুমি একটা পার্সোনালি গিয়া আমার বাসার থাকি আনিও, আমি তুমারে স্পেশাল ভাবে খুশি করি দিতাম চাই, তুমিও আমারে খুশি করি দিবা।" ইটার মানে কিতা বুঝলাম না। আমি বুঝছি। তুমি মনে কইরায়, তুমি তো বুঝরায় না যে তাইন ইতা কেনে কররা, আমি বুঝতাম পারছি। আরে তুমি অখান বুঝো না কেনে? তাইন ই এলাকার চাচা অইলেও, তাইন তো ছোট মান থাকি লন্ডন বড় অইছইন। আর হিকানোর যে কালচার না নি, হিকানো তো আমরার লাখান ডিস্টেন্ট নাই। যেমন ধরো, তারা মানে বাপে ফুয়ারে ফ্রেন্ড কয়, ফুয়ায় বাপরে ফ্রেন্ড কয়, মায় ফুয়ারে ফ্রেন্ড কয়, মানে অলাখান আর কি। তারা মনে করো ইজিলি চলাফেরা করে, বাট আমরা তো ইলাখান না। না, তুমি যততাই কও না কেনে, আমি ছোট বাইচ্চা না যে আমারে তুমি বুঝাইবা আর আমি বুঝমু, আর তানর কথা আমি কিচ্ছু বুঝছি না। কুনটা বালা কথা আর কুনটা বাদ কথা আর কুনটা নরমালি ফ্রেন্ডলি কথা আর কুনটা আনফ্রেন্ডলি কথা, সবটা বুঝি আমি। ই বুঝটা আমার তো আছে। ই তো তুমার বুঝ আছে, ইখান তো ঠিক আছে, কিন্তু তাইন মানুষ যে, তাইন যে বংশ, তারার যে ঐতিহ্য, তারা তো মানুষ খারাপ না। আমি জানি তারা বংশ, আর বাদ দেও, আমি যাইগি, পাক্কা দেরি অই গেছে, লেট অই যাবে। দেখছো নি? এত সময় এত পেইন দিলায় আমারে আইবার লাগি, আমার একটু লেট অই গেছিল, আমার লগে সুকরাক করলায়, এখন দুই কথা মাততাম পারলাম না, এখন আবার বেদনা দিরায় কিতা, তুমার লেট অই গেছে, তুমি যাইতায় গি। এই, তুমি বুঝরায় নি কিছু, হি? বাসা থাকি কোন সময় বারাইছি? বাড়িত যাওয়া লাগবো। আর বাড়িত গিয়া আমি অনো তুমি আরো 10টা মিনিট থাকো, যে 10 মিনিটে 15 মিনিটে তুমি যাইতায়, আমি তুমারে 5 মিনিটে দিলাইমু। আমার দরকার নাই বাইক দি যাওয়ার, আমি যাইরাম। এই, তুই ইনো খাড়াইলে? যা, ভিতরে যা। জি না, আমি যাইতাম নায়। আমারে কওয়া অইছে আপনার লগে লগে সবসময় থাকতাম। ও, আমরা ইনো বড়রা বইয়া মাতরাম, তুই ইনো কিতা হুনতে? যা, যা ভিতরে। জি, আমি। মতি ভাই, দূর, মতি চাচা, আপনারে যে কারণে আজকে খবর দিয়া আনছি আমার বাসাত। লন্ডনী সাব, আমি তো বুঝাইরাম, আর বিয়া তো আমি করতাম না, আমার ফুরিয়ে করতো। ইতা কিতা মাতইন মতি চাচা, হ্যাঁ? মানুষে লন্ডনীর গেছে ফুরি বিয়া দিবার লাগি পাগল। আর আপনে কইরা আপনার ফুরি রাজি অর না। আপনে ফুরিরে ঠিক মতো বুঝাউক্কা। ঠিক মতো বুঝাইলে কেনে রাজি অইতো না মতি? আহা, লন্ডনী সাব, আপনে বুঝউক্কা। এখনকুর যে ফুয়া ফুরি, আর একজন আরজনর লগে সম্পর্ক, তো ইতা কইতাম, ইতা বুঝইন না নি? তারা কত ধরনর কথা থাকে, ইতা বুঝাই যায় না আপনার। ও, হুনউক্কা, কিতা যে মাতইন আপনে। কেনে আপনে বুঝাইতা পারতা না? এরে হুনউক্কা, আপনার ফুরিরে বিয়া করিয়া কিতা আমি দেশো রাখমু নি? আমি তো 2 মাসর ভিতরে লন্ডন লইয়া যাইমু গিয়া। ইখান বুঝইন না নি? আমি তো চাই আমার ফুরি লন্ডন যাইতো, লন্ডনী সাব। কিন্তু আমার ফুরিরে তো বুঝাইতাম পাররাম না। ও যে মতি চাচা, কিতা কইতাম আপনারে, এক কথা খালি আপনে বারবার কইরা বুঝাইতা পারা না, বুঝাইতা পারা না। ভালা করি বুঝউক্কা। এরে হুনউক্কা, আমি কিতা আপনার ফুরিরে একলা লন্ডন নিমু নি? পুরা ফ্যামিলি আমি নেওয়ার ব্যবস্থা করমু, বুঝছইন নি? আপনারাও যাইবা লন্ডন। লন্ডন থাকি আইছে বাংলাদেশ ঘুরবার লাগি। আইয়াও বিয়া করবার লাগি পাগল অইগেছে। একবারতা মোবাইলটা পাইলাই, তো সব ইতিহাস কইয়া দিলাম। লন্ডনী সাব, লন্ডন যাবার ইচ্ছা আমারও আছে, আর আপনে কইয়া আরো বাড়াইয়া দিলাইছইন। রাজি অইবো, তাইরে রাজি করার দায়িত্ব আমার, 100 বার রাজি অইতে অইবো, এই দায়িত্ব আমার। ও, অত চাচা সুন্দর বুঝছইন, বুঝছইন নি? অত সময় আপনে বুঝছইন, এক কাম করউক্কা, আপনে চেষ্টা করউক্কা, আর আমারে যত সম্ভব তাড়াতাড়ি জানাউক্কা, বুঝছইন নি? ফুরিরে রাজি করানির দায়িত্ব কিন্তু আপনার উপরে। আর আমার কথা, টেকা পয়সা আছে নি কিছু, লাগবো নি কিছু কউক্কা, খরচ ফরচ আছে নি? না তাইলে শরমাইন না যেন, আল্লাহ, আমি তো আছি চাচা, অত চিন্তা কিতা, কউক্কা, শরমাইন না যেন, কউক্কা। আছে লন্ডনী সাব, ও টানাটুনি করিয়া কুনুতরে চলরাম আর কি আপনার। না, না, মতি চাচা, আর টানাটানি করতা কেনে? আমার লগে, বুঝছইন নি, দেখি কত আছে, আচ্ছা, কাম করউক্কা। হ্যাঁ, ওরা হোক। আল্লাহ, লাগতো না। না, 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 শরমাইন না, আমি নিজর মানুষ আপনার, দরকার, দরকার, হ্যাঁ। হ্যাঁ, ওটা রাখউক্কা। ইয়া আল্লাহ, লাগতো না। রাখউক্কা, রাখউক্কা, কুনু অসুবিধা নাই। আমার ইতা খাইতো, ইতা সম্পদ কে খাইতো, অত সম্পদ পড়ি দিছে। আর এক কাম করবা। জি। অগুন দিলিবা বুশরারে। দিয়া কইবা তাইর ইচ্ছা মতো যেটা ইচ্ছা ওটা কিনতো। যদি শর্ট পড়ে আমারে বিকাশ নম্বর দিবা, আমি আবার টেকা পাঠাই। শরমাইন না। জি। এটা বুশরা দিবা। জি, জি। আর এগুন আপনে খরচ করবা। তার লাগি এগুন তা দিতা, খুব কাছে। না, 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 যখন যেটা লাগে আমারে কইবা, শরমাইবা না। অইলে ফুরিরে আপনে খুব ভালা করি বুঝউক্কা। আমার কিন্তু সময় কম। জি না, রাজি করাই। সময় কম, তো দায়িত্ব আমার। জি, এবার আপনি ব্যস্ত, হ্যাঁ? জি। লন্ডনী সাব। জি। আসলে আপনে আমারে ঋণী বানাই দিছইন। ইয়া আল্লাহ, ইটা কিতা কইন চাচা? ইনো ঋণীর কিতা? আমি হুনউক্কা আপনার ভাতিজা। অখন আরো সম্পর্ক গাঢ় অইতো। আমারে কিচ্ছু কইতে শরমাইবা না, বুঝছইন? জি, জি। আচ্ছা, তে আমি যাই, যাও। আমার ফুরিরে আমি বুঝাই। খুব ভালা বুঝউক্কা, আর যত জলদি পারেন আমারে একটু ফোন দিয়া জানাইন, বুঝছইন? হ্যাঁ, টেনশন আছে। আচ্ছা, আচ্ছা, তে যাই কি? আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। বাস ছিটাইলে খাওয়ার অভাব হয় না। এই, তুই কিচ্ছু হুনছস? জি। হ্যাঁ? জি। কিচ্ছু দেখছস? জি, দেখছি। হারামজাদা, এই তো বহুত বড় সেবেলা বে, আমি মনে হচ্ছে মনে হয় কিচ্ছু দেখছে না। এই অনিল, কিচ্ছু হুনছস নি? জি না। হ্যাঁ। অনিল, কিচ্ছু দেখছস নি? জি না, কিচ্ছু দেখছি না। আব্বা, হলো। যাও, যাও। গিয়া ভালা করি কামো মনোযোগ দেও, বুঝছো? আসে কিচ্ছু জিগাইলে হবে, কিচ্ছু হুনছো না, কিচ্ছু দেখছো না। জিনিস বুঝলাম না, জরুরি ভিত্তিতে আমারে আইবার লাগি কইলা, আমি আমার সব কাম কাজ ফালাইয়া আইলাম। এখন দেখি মানে কুনু মাত নাই, বুবাইন্তর লাখান আটরা। আরে কিতা অইছে, এট লিস্ট কও আমারে, কিতার লাগি আনাইছো? তানরে কইতাম, তুমারে কইতাম নি বিষয়? তুমারে যুদি এখন আমি কই, তে তো তুমি কইবা বিদেশি কালচার, মানাইয়া নেও। বিদেশি কালচার মানাইয়া নেও, আমারে তো বিষয়টা ক্লিয়ার করো না কেনে, কুন বিষয়ে মাতরায়? সাবজেক্টটা অইলো তুমার লন্ডনি চাচা। আমি তো হিদিন তুমারে কইছি, আমার লগে রাস্তাত পাইয়া তাইন কিতা কিতা মাতিছইন। তুমি আমারে ইখান বুঝ দিছো যে ফ্রি মাইন্ডে কইছইন, এন তেন, ইতা আমি মাথাত নিতাম না, ইতা মাত আমি কানো লইতাম না। আমারটা গেল। কিন্তু বুসরা, বুসরার লগে যেটা অইছে, ইটা আমি কইতাম পারতাম নায়। বুসরা নিজেউ কইবো। তারেক ভাই, হেদিন অউ লন্ডনি যে, তাইন আমরার বাড়িত আইছলা, তাইন আমরার বাড়িত আইয়া আব্বার কাছে আমার লাগি বিয়ার প্রস্তাব দিছইন। হুনছো নি? হুনছো নি তুমি? বিয়ার প্রস্তাব। আতো ধরছে তাইন। খালি ইখানো শেষ অইছে না। অকটা ফ্রি মাইন্ডে নি হি, অকটা নি লন্ডনি কালচার, আমারে তুমি বুঝাও। আসলেউ তো, আমি তো বিষয়টারে আমলে নিছলাম না। আমি তো মনো করছলাম যে লন্ডন থাকি চাচা আইছইন, তান কালচার মনো কর অলাখান। এখন যে তান আচার ব্যবহার দেখলাম, আর এই যে মনো কর আমি কিতা কইতাম, আচ্ছা, সীমারটা আমি বালা ধরলাম না, কিন্তু বুসরারটা, এর বাদে আমার লগে যে ব্যবহারটা তাইন করছইন, আমারে কইরা ফ্রেন্ড, তান গিফট আমার লাগি লইয়া আইছইন, সারা রাইত আমরা মজা করতাম, ফুর্তি করতাম, এর বাদে সারা রাইত তান লগে থাকতাম। আসলে বুসরা, সীমা, আমার গেছে লাগে তান মেন্টালিটি কুনু প্রবলেম আছে, তাইন কিন্তু মানে স্বাভাবিক নায়। মানলাম, তান মাথাত সমস্যা। যুদি একজন মানুষর মাথাত সমস্যা অয়, তে একটা ডাক্তার আছে চিকিৎসা করাইতো। দেশো আইয়া সম্পর্কে ভাতিজি লাগি, রাস্তাত পাইয়া বালা মন্দ জিগাইতা, উল্টা পাল্টা মাত, খুশি করি দিমু এন তেন, ইকটা বাদ দিলাইলাম। বুসরা, বুসরার লগে তাইন যেটা করছইন, ইকটা তো কিতা মাথার সমস্যায় মাইনষে করে নি? আসলে তারেক ভাই, তাইন হেদিন আমার লগে যে ব্যবহারটা করছইন, কিলাখান কইতাম, আমি তানরে চা দেওয়াত গেছি, আর তাইন আমার আত অন্তনে অলাখান আতাই আতাই, মানে, তুমারে আসলে আমি কইতাম পারাম না, আমি আটকি যিরাম, আমার খুবই বাদ লাগে। তারপরে আমার আব্বারে উঠিয়া কইরা যে আমারে যুদি বিয়া করইন, তে বিল্ডিং বানাইয়া দিলাইবা, অতা হতা নানানতা লোভ দেখাইছইন। খালি ই লোভ না তো তারেক ভাই, আমারে কইছইন তাইন যুদি আমারে বিয়া করইন, আমারে লইয়া লন্ডন যাইবাগি। তারেক ভাই, তুমার এই বিষয়গুলা হুনানির কারণ অইলো, যেহেতু তুমি কিচ্ছু একটা করতে পারবায়, তুমি কিচ্ছু একটা করো ভাই, প্লিজ, নাইলে কিন্তু বহুত বড় সমস্যা অইতে পারে। দেখো, ইখান খালি আমরার শরম না, আমরার গাঁওর শরম। আমরার গাঁওর একজন লন্ডনি মানুষ, তারার নামে আমরার গাঁওর মাইনষে আমরারে বেশি চিনে, কিন্তু তাইন যেটা কালচার শুরু করছইন, মাইনষে আমরারে কিতা কইবো, হি? আমরার গাঁওর, আমরার চাচা, আমরা মুখ ভরি চাচা ডাকি, ছোটবেলা থাকি তানরে সম্মান করি, তাইন ইতা সম্মানর কাম কররা নি? এখন কিতা বুঝতাম সীমা, বুসরা, তুমরারে কইলাম না, আমার লগেও দেখা অইছে। আমারে তাইন উঠিয়া কইন, আমারেও লন্ডন নিবাগি। আর আমি কইছলাম যে, "চাচা, দেখউক্কা, আপনার বয়স আর আমার বয়স, কইন কিতা এরস নি?" আমারে কইরা উঠিয়া যে আমার আর তান বয়সর মাঝে কুনু তফাতও নাই। এরে 6 মাস না 1 বছরর বয়স কম, অলাখান। আমি বুঝলাম না, কথাটা তো আমারেও কইছইন, তাইন আমারে কুনু না কুনু ফেরে, কুনু সম্পর্কর ফেরো ফালাই আমারে লন্ডন নিবাগি। তাইন কিতা লন্ডন নেওয়ার লাগি আইছইন নি বে আমরারে? তোরে বিয়া করি নিবাগি, আমারে কুনু লাখান নিবাগি, তুমারে কুনু লাখান নিবাগি। আমি তো অখান চিন্তা করলাম, মনো করলাম তুমরা ফুড়িগু তুমরারে কইছইন। এখন আমি তো ফুয়াগু, সেইম কথাগুলা আমারেও তো কইছইন। এর লাগি কইরাম যে নিশ্চয়ই তার মাথার কুনু সমস্যা আছে। আচ্ছা, যাই হোক, তুমরা টেনশন করিও না, যেহেতু বিষয়টা আমি জানছি, আমারে জানাইছো, আমি একটা বিহিত করলাম, আমি আজকেউ আমি যোগাযোগ করলাম, তুমরা যাও। আচ্ছা, ঠিক আছে, ইমার্জেন্সি তুমি দেখো। আহা, আমি তো কইরাম, আমি ব্যবস্থা করলাম, তুমরা যাও। আচ্ছা। ঠিক আছে? হ্যাঁ, সাবধানে যাইও। আসলে বিষয়টা তো আর ছোট রইছে না। এখন চাচায় যে হালত লাগাইছইন, এখন তো দেখলাম গাঁওর মাঝে বড় একটা ফিতনা সৃষ্টি। না, ই বিষয়টা আর আগুয়ানি যাইতো না। আমি তার লগে দেখা করাউ লাগবো, ইমার্জেন্সি দেখা করবো। তারেক ভাই, হঠাৎ করি আমরার বাড়ি, কিতা দরকার? দরকার তো অবশ্যই আছে, লন্ডনি চাচা কই? কেনে, লন্ডন যাওয়ার কিতা দরকার? কও আমারে। টেকা উকা দরকার না কিতা? ও বাবা, ই তো দেখি চা থাকি কাপ গরম অই গেছে। টেকা দরকার কিতা তোরে মানে আমি কওয়া লাগবো নি? তাইন কই অখান কও। তাইন আছইন, দরকার কিতা কই দেও আমারে। আমি দিমু। ও যে সব সময় তোর একটা প্রবলেম, তুই এক্সট্রা মাতস। তোর লগে যদি দরকার অইতো আমি তানরে তুকাইলাম অনে নি। আমার তান লগে দরকার, কই তাইন অখান আমি তোরে জিকাইছি। তাইন আবার কই থাকতা? তাইন আবার ঘুমো। জানো না নি, লন্ডন থাকি মানুষ আইয়া ঘুমায়। ঠিক আছে, বুঝছি, তাইন ঘুমো। আমি জরুরি একটা দরকারে আইছি, তুই একটা বার ডাক দে। যা, গিয়া কইস তারে কই আইছইন। ভাই, এখন তানরে ডাকা যাইতো না, নিষেধ আছে। তাইন যে সময় ঘুম থাকি উঠবা, এ সময় এমনে উঠবা, এখন ডাকতে পারতাম না। কিতা? বুঝলাম না, প্রত্যেকটা কথা তুই দেখা মুফতামি কররে। তুই আমার কথা হুনতে নায়? তুই ডাকতে নায় লন্ডনি চাচারে? তুই কিতা বাড়িত থাকবেও নি? বারইতে নায় কতবার? বারইমু তো এমনেও। যত সময় আমিও বাড়িত আছি, ই বাড়িত লন্ডনি আমি। মিজাজটা খারাপ করিস না, শুভ কইরাম। মিজাজটা খারাপ করিস না, তোরে যেখান কইছি ওখান হুন, ডাক দে গি যা। আমি ডাকতে পারতাম না। কিতা কইলে? ডাক। হ্যাঁ? কিতা অইছে? ইতা চিল্লাচিল্লি কিতা? কিতা রে? ও তারেক ভাই, আপনারে তুকাইয়া আইছে। আসসালামু আলাইকুম। তারেক নি, বও, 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 বও। কিতা রে? ঘুমাইতাম পারো না তুমরা চিল্লানি যন্ত্রণায়, বেচারা আইছে তুই আমার গিয়া বড় কথা নে। ই চিল্লাচিল্লি করে। আপনারে তুকাইরা তাইন। কিছু মনে করিও না রে, আমি একটু শরীর ভালা না, একটু ঘুমাই গেছিলাম। জি, বুঝছি। তে একটু থাকুক্কা, তারে একটু বাইরে তো। বুঝলাম না, কেউ আইলে তুই মুখর কান্দো খাড়াই করস। হ্যাঁ? ইতা অভ্যাস কিতা? যা, যা, বেটি যা। আর তাতে সমস্যা কিতা? আমি থাকি না। দেখা নি কিতা, মতে গেলে নি? মার মুসলমান, যা, বেটি যা। বেয়াদব বা। বেয়াদব না, হে তো নিজে মনে করে আপনার লাগান হে গেল না। যা, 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 কিচ্ছু মনে করি না। তো কিতা মনে করি আস্তা আইলা রে বা, খবর? জি, চাচা, দরকারেউ আইছি। কারণ দরকার ছাড়া তো কুনুদিন আইছি না। আর কুন জাগা থাকি শুরু করতাম, আসলে তুকাইয়া পাইরাম না। কিতা খবর বা তারেক? আমার গেছে আইছো, আমার বাসাত আইছো, আমার লগে মাততায়। ইনো তুমি দ্বিধাদ্বন্দ্বে ভুগো কেনে বা? কও, মন খুলিয়া কও আমারে, কিতা সমস্যা কও চাই। কুনু অসুবিধা নাই, কও, চাচারে খুলিয়া কও। কিতা কইতাম আসলে বুঝলাম না। কেউ যদি আপনারার গেছে আয়, আপনারা অন্যটা মনে করইন। সব কিন্তু সমান নায়, আর সব আপনারার লাখান লন্ডনির গেছে সাহায্যর লাগি আয় না। আমি আইছি আপনারার গেছে আরেকটা দরকারে। আরে বাবাজি তারেক, তুমি অত গুসা করি আমার লগে মাতরায় কেনে রে বা, আমি কিচ্ছু বুঝলাম না। কিতা অইছে, চাচারে সুন্দর করি বুঝাইয়া কও। বুঝাইয়া কইলে কেনে বা আমি বুঝতাম না। কও কিতা অইছে? দেখউক্কা চাচা, সবতার বাদে ই এলাকার চাচা, আপনে লন্ডনি মানুষ, ইজ্জতি মানুষ। আমরা সব সময় আপনারারে রেসপেক্ট করি, সম্মান করি। লন্ডন থাকি আইছইন দেশো, ঘুরতা পাকাইতা, ঠিক আছে, কিন্তু আইয়া যে কৃষ্ণলীলা আপনারা আরম্ভ করইন, কিলা সম্মান করতাম আর কিলা ইজ্জত করতাম, ইটা কিতার হালত লাগাইছইন আপনারা? তারেক, আমি তো কিচ্ছু বুঝলাম না, তুমি আমার লগে অত গুসা করি মাতরায় কেনে? কিতা অইছে আমারে খুলিয়া কও চাই? আর খুলিয়া কিতা কইতাম? হ্যাঁ? খুলিয়া কিতা কইতাম আপনারে? কানার মনে মনে জানা, আর আমি যে দরকারে আইছি, আপনে ভালা করি জানরা, আমি কিতার লাগি আইছি। তুমি না কইলে বুঝমু কিলা বা, কইতা তো কিতা করছি আমি। আবার কইরা আপনে কিতা করছইন? আমি আপনারে ভাঙ্গিয়া কইতাম, কেনে আপনে বুঝরা না আপনে কিতা কইছইন? হ্যাঁ? আপনার বয়সটা একবার দেখছইন? আপনার বয়স সম্বন্ধে কুনু আইডিয়া আছে? এখন ভাঙ্গিয়া কইতাম আপনারে আপনে কিতা করছইন? সীমা, সীমা আপনার ফুরির বয়সী না? অউ সীমারে আপনে রাস্তাত পাইয়া, ছি, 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 চাচা, আমার তো মানে কইতেও তো শরম করে। আপনে সীমার আতো ধররা, রাস্তার মাঝে খাড়াইয়া আপনে সীমার লগে, আচ্ছা, সীমার কথা বাদ দিলাম। এই যে আমরার মতি চাচার ফুড়ি বুশরা, হ্যাঁ? মতি চাচারে লোভ দেখাইয়া আপনে চাইরা বুশরারে বিয়া করতা। ইতা কুন ধরনর চরিত্র আপনারা? দুইটা টেকার মালিক অইছইন করিয়া লাগি মানষরে মানুষ কইতা না আপনারা? যেতা ইচ্ছা অতা করবা, ইতা মগের মুল্লুক নি? তারেক, তুমি কিন্তু আমার বাড়িত আইয়া আমার সামনে বইয়া বউত লম্বা মাত মাতরায়। আমি তো তোর সহ্য করছি, চুপ থাকো। আর একটা মাত মাতবায় না। আমি লন্ডন তনে আইছি, আমার টেকা আছে, সম্পদ আছে, আমি যা ইচ্ছে তাই করমু। তুমি কে? তুমি কে আমারে বাধা দেও? তুমি কে মাততে চাইছো? চুপ থাকো কইলাম, যা মাতার মাতছো, আরেকটা শব্দ করবায় না। আমি কে? আমারে আপনে চিনইন না আমি কে? আমি অউ এলাকার ফুয়া। আপনে হয়তো আপনার স্থান ভুলি গেছইন। আপনে মনো কররা আপনে রাস্তার মানুষ, আপনার কুনু ইজ্জত নাই, কিন্তু আপনার বাড়ির একটা ইজ্জত আছে, আপনার বংশর একটা ইজ্জত আছে। ইটা তো আপনে ভুলি গেছইন। আপনে আপনার হিতাহিত জ্ঞান হারাই দিছইন। আপনে বখাটে ফুয়াইন্তর লাখান, যেতা হালত লাগাইছইন, ইতা ই গাঁওত চলবার দিতাম নায় আমি তারেকে। তারেক, তুমি মনে ভুলি গেছো। তুমি যেলা দাবি করো তুমি এলাকার ফুয়া, আমিও এলাকা থাকিয়া বড় অইছি, বুঝছো নি? আমারে তুমি উপদেশ দেওয়াত আইও না। হুনো, আমার বাড়িত আইছো দেখি আমি তুমারে সম্মান করলাম, কিচ্ছু মাতলাম না। যা মাতছো, বউততা মাতছো, চুপ করি আমার বাড়ি তনে বারইয়া যাও। আরেকটা মাত মাতলে কিন্তু ভবিষ্যতে খারাপ অইবো। তুমি জানো না কার সম্বন্ধে কিতা মাতরায়, যাও, বাড়ি যাও। হুনউক্কা চাচা, ঠিক আছে, আমি আপনার বাড়িত আইছি, আপনার অধিকার আছে আপনে আমারে বাড়ি থাকি বার করি দেওয়া, কিন্তু ই যাওয়া কিন্তু যাওয়া নায়। আমি তারেকে কইয়া গেলাম, অউ যে কইছইন এলাকাত আপনেও বড় অইছইন, হ্যাঁ। আপনেও বুড়া অইছইন, ঠিক। আমিও তো অউ এলাকার ফুয়া। এই এলাকার মান সম্মান লইয়া কেউ ছিনিমিনি খেলবো, আর আমি তারেকে সহ্য করি দিমু, ইটা কিন্তু অইতো নায়। নেক্সট টাইম দেখা অইবো। যাও, এই যাওয়া, যাওয়া নায়। আরে যাও, ভালা অইয়া যাও, গিয়া কইলাম। আজকে আমি আপনারারে আমার বাসাত খবর দিয়া আনাইছি একটা গুরুত্বপূর্ণ বিষয় আলাপ করার লাগি। আমি একটা সহজ জিনিসরে জটিল করিয়া ফালাইছি। অউ জিনিসটা আমি যেন খুলাসা করতাম। দেখউক্কা চাচা, আমি আসলে আপনার লগে কিতা মাততাম, আমি বুঝলাম না। ইখানর মাঝে তো আর ই মাত ইনো থাকে না, আর অয়ও না। আপনে যে কাজ করছইন, আপনে যে অসভ্যতামি করছইন, ইগুন ইলা শেষ অইতো নায়। আমি আস্তা পঞ্চায়েত লইয়া বইমু, আস্তা পঞ্চায়েত লইয়া বইয়া এর একটা বিহিত করমু। কারণ আপনে এমন কাজ করছইন, ইগুলা তো কুনু সভ্য মানুষর কাজ নায়। ভাতিজা, আমি নিজে এখন খুব ভালা করি বুঝলাম, আসলে ইটা কুনু সভ্য মানুষর কাজ নায়। কিন্তু আমি ব্যর্থ অইছিলাম, আমি তুমারে বুঝাইতাম পারলাম না আসলে আমি জিনিসটা কিতা বুঝাইতাম চাইলাম, এই জিনিসটা বুঝাইতে গিয়া ব্যর্থ অইগেছি। চাচা, আপনার তো একটা ইজ্জত আছে, আপনার ফ্যামিলির একটা সম্মান আছে, আপনে ইগুলা কুনু পাত্তা দিলা না, না দিয়া এত নোংরামি কিছু কাজ করছইন না, যার কুনু ক্ষমা নাই। আপনে কিতা ব্যাখ্যা দিবা, কিতা বুঝাইবা আমরারে যে আপনে চাইছইন কিতা, অইছে কিতা, আপনে যেগুলা করছইন ইগুলা কিতা করছইন আপনে? একবার নিজর বিবেকরে প্রশ্ন করি দেখউক্কা, আপনে করছইনটা কিতা? আপনে চাচারে রাখলা ভাই, ভাতিজিরে রাখলা বইন, আর সকলরে লন্ডন লইয়া যাইরা গি, ইটা কুন ধরনর সভ্যতা? দেখউক্কা চাচা, আমি আপনারে মুখ ভরি চাচা ডাকি। আমার আব্বা নাই, আপনে আমার আব্বার বন্ধু আছলা। আমার আব্বায় আপনারে লইয়া কত গর্ব করতা, প্রশংসা করতা। আর অউ বন্ধুর ফুরিরে লইয়া আপনে কিলান মাতগুন মাতিলা। আমার তো আপনারে চাচা ডাকতেও শরম করের। আর আমার লগে আপনে কিতা করলা? আমিও তো আপনার ভাতিজির বয়সী অইমু। আমারে আপনে বিয়ার প্রস্তাব দিলাইলা, আপনার শরম করলো না নি? মাই গো, তুমরা আর ইতা মাতিয়া আমারে শরম দিও না। হারা জীবন বিদেশ কাটাইছি, দেশো যখন আই, তখন আইয়া দেখি শুধু ভালোবাসার অভাব, কেউ কান্দাত আইতো চায় না, সবে খালি দূরে দূরে রাখে। আর গো মাই, যেরাও কাছে আয়, দেখা যায় তারা একটা না একটা স্বার্থর লাগি কান্দাত আয়। অখন আমি চিন্তা করলাম একটা পন্থা অবলম্বন করি। অউ আমি তুমরার লগে এমন ভাব করলাম, কেউর গেছে বন্ধু, কেউর গেছে ভাই, মিলিয়া আমি চাইছি যে আমার কান্দাত সব আইতো। আমি তারার লগে আন্তরিকভাবে মিশতাম, কিছু একটা কাজ করতাম। তখন দেখা যায় আমারে তুমরা ভুল বুঝছো, আমার ই পন্থাটা ভুল। অউ কিতা কইন চাচাজি, আপনারারেও অভাব করইন। আর ইটা যে ভালোবাসার অভাব, ইটা তো আমরার জানা আছিল না। তবে চাচাজি, একটা জিনিস আপনে ভুল করিলাইছইন, মারাত্মক রং করছইন। ইটা বাংলাদেশ চাচাজি, ইটা ইংল্যান্ড নায়, ইটা লন্ডন নায়, আমেরিকা নায়। ইখানর কালচার আপনার জানা থাকা দরকার। আপনে যে পন্থা অবলম্বন করি আমরার লগে মিশতা চাইছইন, ইটা তো আমরার চউখো রং, আমরার সমাজর চউখো রং। তারেক ভাই যেখান কইছইন একবারে ঠিক কথা কইছইন চাচা, কারণ ইটা বাংলাদেশ, ইটা লন্ডন না। আপনে সম্পর্কে আমরার চাচা আর আমরা সম্পর্কে আপনার ভাতিজি। আপনে আমরার লগে কথা কইতে অইলে শালীনতা বজাইয়া কথা কইতা। আপনে যেটা কথা কইছইন, চাচায় ভাতিজির লগে কথা ইলান কইন না। আর মানলাম, আপনে ভালোবাসা পাওয়ার লাগি ইতা করছইন, কিন্তু আমার লগে কিতা করছইন? আপনে আমারে বিয়ার প্রস্তাব দিছইন, আমার আতো ব্যাড ইন্টেনশনে টাচ করছইন, ইগু কিতা? ইখান তো খালি শেষ না। আপনার লগে আমার পয়লা যেদিন দেখা অইছে, আমি আপনার সামনে খুশি অইয়া চাচা কইয়া যাইরাম, আপনে যে ইটা আমারে আইন্না আমারে ধরিলিতা, ইটা কুনু কথা? উষা, সত্যি কথা কই, আমি আসলে খারাপ মাইন্ডে তুমারে বিয়ার প্রস্তাব দিছি না, তুমার আতো ধরছি না। আমি মতি ভাইরে খুব ভালা পাই। মনে করছিলাম যে কুনু একটা পদ্ধতিতে তুমার তানরে আমি লন্ডন নিতাম, নিয়া একটা ফ্যামিলিরে যদি আমি তুলিয়া দিতাম পারি, তে নিজরে সার্থক মনে করলাম। ওটা ছিল আমার উদ্দেশ্য। কোন পদ্ধতি, চাচাজি? ধরো একটা কিছু দেখাইয়া, বিয়া শাদী হোক আর যেটা হোক, আমি কোনো মানে আমি নিতাম আসলাম, এটাই আছিল আমার ইচ্ছা। আর সীমা, তোমার কাছে আমি লজ্জিত, আজ তোমার সামনে আমি কইতে বাধ্য হইলাম, আমার একটা রোগ আছে। জি? জি, যেটা আমি দূরেও যদি স্পষ্ট দেখতে পাই, কিন্তু কান্দাত আইলে আমি বুঝতাম পারি না। ও কারণে আমি ভুলে চার কাপ ধরা দিয়া গুসার আতো ধরছি। তোমারে মায়া করতে গিয়া আমি তোমারে হাঞ্জাবাই ধরার চেষ্টা করছি। এইসব সব আমার ও রোগের কারণে। দয়া করি, দয়া করি তুমি যেন আমারে মাফ করি দিও, আমারে মাফ করি দিও। চাচাজি, চাচাজি, প্লিজ। আপনে আর মাতবা না, আপনে আর কইবা না। কারণ এখন দেখলাম আমরা আপনার কাছে লজ্জিত। কারণ আপনে মুরব্বী মানুষ, আপনে আমরার চাচা, কিন্তু কত বাদ ব্যবহার আপনার লগে করছি। চাচাজি, আসলে আমরা কত বাদ বাদ কথা কইছি। আমিও বুঝছি না যে আপনে, আমি তো তার লাগি আমরা আপনার কাছে সরি আছি চাচাজি, নিজর বাচ্চা হিসাবে আমরারে মাফ করি দিবা। হ্যাঁ, আর একটা কথা কিতা কই, আসলে আমরা চউখে যা দেখি, দূর থাকি যা দেখি, তা সব কিন্তু সত্য না। তার আড়ালেও যে আরো কাহিনী থাকে, ও ওটাও আপনার তার প্রমাণ।